이태리에서는 소말리에드 사이에서 최고의 라인은 거의 점점 박수 좀 쳐주세요 자 오늘 아름다운 우리 성물리에님 오늘 어디 가십니까? 성물리에가 이탈리아 와인을 강의하러 가는 날인데요 지난 몇 주 동안 엄청 열심히 자료도 준비하고 오늘 새벽에도 한 번 또 자료를 정리한 다음에 잘 정리된 이탈리아 와인을 사람들에게 전달하러 가는 길입니다 이탈리아 와인은 주의사의 주의사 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 아멘 음악 미니 진짜로 유행 수고기 나 빠진 나 말 작년에 이어서 올해도 이렇게 한국에 같이 방문해 주셔서 여러분들도 서울에서 Slow Wine에 대해서 소개를 할 수 있어서 굉장히 영광이고 이렇게 바쁜 시간 나중에 와주셔서 감사합니다 하셨습니다. 전까지는 다음 주에 요구하는 사회가 되었다고 하셨습니다. 이번 주에 우리의 랜서입니다. 우리의 랜서입니다. 좋은 시음회가 되시길 바랬다고 하셨고요. 작년에는 담당자 대표님께서 오셨었는데 올해는 대신에서 오게 됐고 그 대표님을 대신해서 여러분께 인사를 전해 드린다고 합니다. 좋은 시간 되시길 바랍니다. 박수 좀 쳐주세요 박수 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 모지라고 불리시는 자코모 타키스께서 생전에 소개해주셨던 그런 와인이어가지고 여러분들과 함께 마스터클래스에서 칸디나 산다티 카리냐도데 슈치스 테레브르네를 소개해드릴 수 있어서 굉장히 영광입니다 여러분들께서도 이 와인은 조금 더 심사숙고해서 같이 테스팅 해주시길 부탁드리도록 할게요 와인의 퀄리티가 굉장히 높아지게 됩니다 그래서 이태리에서는 소믈리에드 사이에서는 최고의 와인이라고 할정적으로 굉장히 좋은 와인이고요 그래서 간단하게 여러분들께 말씀을 드리자면 산다티 와이너리의 성공은 자코모 타키스가 다 이룬 것이다 라고 이들도 말하고 있고 모든 사람들도 그렇게 말을 하고 있는 그런 와이너리입니다 색깔부터 보시면 색깔이 되게 황금빛이 돌고 있어요 한번 마셔보도록 하겠습니다 색깔은 처음에 드셨던 와인하고 거의 흡사해요 근데 조금 더 진한 것 같습니다 다섯 번에 가세요 그럼λέper 자코모 타키스 제가 버리고 싶어서 이게 너무 많아 되는데 어려울거에요 이게 진짜 어려울거에요 제가 너무 안그러니까 좀 더 많아 그래서 내가 모르겠어요 아무것도 안오른 뷔 오랜만이들 그냥ków 한국에서의 슬로우 와인을 소개시켰습니다. 세 번째라고 하더라고요. 내년에도 그 후년에도 와가지고 많이 이렇게 좋은 와인 테스팅 하셨으면 좋겠고 작년에도 수입사분들이 많이 오셔서 좋은 와이너리를 컨택을 많이 하셔서 좋은 와인을 수입하게 되었다는 말을 많이 들었습니다. 그래서 개인적으로도 마스터 클래스를 진행하면서 그런 기쁜 소식들을 들어서 좋았고 오늘도 혹시 수입하시는 분들이나 수입에 관심이 있으신 분들은 좋은 와인을 꼭 찾아가셔가지고 한국의 이태리 와인만이 알려주셨으면 좋겠습니다. 오늘도 함께 해주셔서 감사합니다. 오늘 마스터 클래스 진짜 최고였어요. 여태껏 이었습니다. 요즘 말로 지쳤어요. 지쳤어요. 지쳤어. 다시 한번 해보시죠. 네. 나는 번째로 이별자고 나 노니까요? 몽케ен 몽케를 우리의 버맨 wasted 아 감사합니다 아기! 다시 돌아와. 이것은 우리 베르기, 우리의 베르기. 30년 전. 아, 시디디! 편히 사진을 찍어주세요? 아, 중간에. 아, 중간에. 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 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 그 후에 출신이 하나의 첫 도시의 이슈입니다. 1907년에 1907년에, 1907년에 1907년에 너무 스토리에요. 이 경로는 항상 한국의 도로를 잇고 있습니다. 2000년에 정도는 없지만 우리의 지역은 암흑이 있는 곳에 아주 매우 기록한 바이안요. 긴장이 있다면 그리고 한국의 로러스는 한국의 로러스입니다. 한국의 로러스는 한국의 로러스는 이준의 로러스는 한국의 로러스는 빈티지 샴페인처럼 엑스트라 그레시마는 있고요 기존 엔트리급보다 너무 맛있어 맛있어요 한 단계의 VL 왕이라고 보시면 될 것 같고 빈티지 샴페인처럼 빈티지 프란치아포트 빈티지 프란치아포트 빈티지 프란치아포트 빈티지 프란치아포트 모색디아포트 빈티지 프란치아포트 빈티지 프란치아포트 도라에이히도 빈티지 프란치아포트 자고나잇